ఏసైతి పెదిరితే మీకందరికీ నా నిండు వందనాకు. దేవుడు అత్త రోజుకంతా కూడా ఓని క్షేమ తిని, ఓని కృప తిని, ఓని కాపుదల తిని మనంకీసొరే నడిపిస్తున్నాడు. దేవుడి పిల్లని అత్తంతికి బెచ్చో సంతోషము, బెచ్చో ధన్యులకు ఓని కృప మనని నడిపిసి తిత్త ధైర్యం. అందుసంఖ్యే మనమున్న ఎలాంటి మరి దుఃఖ పరిస్థితికి మత్కన్నా దాటి పేసుతో ఎత్త ధైర్యం. మరి నేడు ఈ లైవిన్ మందని మీకు అందరికీ కూడా నా నిండు వందనకు, పాస్టర్ అన్నలూరు, పాస్టర్ అక్కకు, అలాగే మరి సినలూరు అందరికీ కూడా నా నిండు వందనకు. దేవుడు మీకు అందరికి తోడు మంచి నడిపిస్తుండు. దేవుడి మాట తిని క్యాన్స్ కట్టు అవును మాట తిని క్యాంజోరే మన బతుకుకిని మన కుటుంబకిని తొచ్చుకుంటు కట్టు ఓడటి యెహోషువ ఇందన్ పుస్తకతే 19వ అధ్యాయతిని అలాగే 20వ అధ్యాయతిని నేను మన నేర్చుకుంటు కట్టు. ఈ 2 అధ్యాయకిని మందని మరి వాటిని గురించి కెచ్చినాను క్యాంజాటి. 19వ అధ్యాయతే మరి యెహోషువ భూమి పంచీదటం దేశతిని కానాను దేశతిని 12 గోత్రకినికి 2.5 గోత్రకిని మోషే పంచిత్కు 9.5 గోత్రకింకి యెహోషువ ఆ భూమి పంచరవత్తో కదా కానాను దేశతిని అది పూర్తి అయితే అలాగే యెహోషువ కూడా అందరికి పంచి ఇసి మిగిలి మత్తది యెహోషువ తీసుకుంటూ 19వ అధ్యాయతే. అలాగే మరి మనడు 20వ అధ్యాయతి నోడుకు చాలా ప్రత్యేకంగా వేడితే దాంటే 6 ఆశ్రయపురామంతకు ఈ 2 అధ్యాయకిని మందనవు మనడు నేర్చుకుంటు కట్టు ఓడటి. 19వ అధ్యాయతికి వరకు మనడు 17, 18వ అధ్యాయకిని మరి 2.5 గోత్రకి ఇంకి పంచిత్తస్కి 7 గోత్ర ఓరు పెరికి మంతురు ఓరాలకి ఇంకా మీరన్నీరే మీ దేశతిని స్వాధీనం తుంకుంటంతకి ఇంచుకెచ్చి 18వ అధ్యాయతే యెహోషువ గద్దీసి ఓరిని బయలుదేరటి ఇంచుకెత్తంగానే ఓరందరిగిన మరి సిలోహు ఇందని ఆగా ప్రత్యక్ష గుడారతే ఓరందరిగిన ఓరి తరిపిని యెహోషువ సీటి వాటి ఓరికి వాదని ప్రాంతకింకి ఓరిని రోత్తాటు మనడు ఊడితాడు ఓడటి మనకి 19వ అధ్యాయతికి వరకు 2వ వంతు సీటి బోనో సిమ్యోనీయుల కిందని ఓరికి వత్తే 3వ వంతు సీటి కూడా జెబులోనీయులకి ఇంకి వత్తే 4వ వంతు ఇస్సాకారు ఇందని ఊరికి వత్తే 5వ వంతు ఆషేరీయులకి ఇంకి వత్తే అలా మనడు 6వ వంతు నప్తాలీయులకి ఇంకి వత్తే 7వ వంతు మనడోడుకు దానియులకి ఇంకి వత్తే ఓడటి మరి ఓరి గోత్రకిని చొప్పిని బేనో కూడా సనగకోకుండా బేనో కూడా నాకు ఇచ్చటే వత్తెవా నాకు అచ్చటే వత్తెవా ఇంచుకెచ్చి దేవుడు పొర్రో యెహోషువత్ పొర్ర కూడా గొలంకొంట సనక్కొంట దేవుడు యెహోషువత్కి జ్ఞానమీసి సక్క భూమి ఆ దేశతిని యెహోషువ పంచి ఇద్దంతకి దేవుడే యెహోషువత్కి తోడు మత్తో వాళ్ళకి మనడు ఊడుకు ఊడటి 49వ వచనతిని చదువుకట ఊడటి 19వ అధ్యాయతే సరిహద్దులను బట్టి ఆ దేశమును స్వాస్థ్యములుగా పంచిపెట్టుట ముగించిన తరువాత ఇశ్రాయేలీయులు నూను కుమారుడైన యెహోషువకు స్వాస్థ్యమిచ్చిరి. యెహోషువ సెలవిచ్చిన దానిని బట్టి వారు అతడు అడిగిన పట్టణమును అనగా ఎఫ్రాయిమీయుల మన్య ప్రదేశంలోనున్న తిమ్నస్తెరాహును అతనికి ఇచ్చిరి. అతడు ఆ పట్టణమును కట్టించి దానిలో నివసించెను. ఇక మన డూడుకు యెహోషువ అందరికీ పంచత తర్వాతే మిగిలి మత్తది యెహోషువ తీసుకుట్టో ఊడటి దేవుటే పని తుంగని సేవకులకు
ದೇವುಟೆ ಪಂದುಂಗನಿ ಕುಟುಂಬಕ್ಕೂ మరి దేవుడి లోకత్కి వత్తస్కే కెత్త మాట బాధ్యతకు మనుష్య కుమారుడు పరిచర్య తుంగటంతికి పరిచర్య తుంగటంతికి వత్తో కానీ తుంగిసుకుండటంతికి వాదిల్లోండు ఇంజరి యేసు దేవుడు కెత్తో అలాగే మరి ఇగ్గ యెహోషువతి నోడు కన్నా మనడు అబ్రహామి నోడు కన్నా అబ్రహాము కూడా లోతు తీసుకుట్టస్కే అబ్రహాము మిగతాది తీసుకుట్టాం అబ్రహాం ఎలా ఆలోచిస్తుండో యెహోషువ కూడా అలాగే ఆలోచిస్తున్నాం. కానీ నేంటి రోజుకి అన్నంకి ఎక్కువ ఇత్తిని, శల్యంకి ఎక్కువ ఇత్తిని, నాకు తక్కువ ఇత్తిని ఇంజరే చిన్న పిల్లనగడి నుంచి భూమి వాట అయ్యవలోరు పంచి ఇదందాకా గొడవాకే. కానీ దేవుటే కృపతే దేవుటే నీడతే మందని పిల్లంకి దేవుడు నడిపిసని విధానత్కి లో భర్త కుటుంబకింకత్కు తప్పకుండా దేవుడు మంచి జ్ఞానతినేతోడు బేనో సనగకుండా బేనో గొనగకుండా ఒకవేళ ಹೆಚ್ಚು తగ్గుకు మత్కన్నా మిగతా ఓరు సర్దు కొనిజి దాయనాటు దేవుడు తుంగితోడు ఉడటి అదే మనడిగా నేర్చుకుంటాడు. యెహోషువత్కి ఇశ్రాయేలీలకు అందరల్లే బాత తుంగతరికు ఈ 19వ అధ్యాయం అయితే భూమి పంచటం కనాను దేశతిని పంచి ఈదటం ఆసత్తస్కే మిగతాది మరి యెహోషువత్కి స్వాస్థ్యమిత్తరు ఇశ్రాయేలు మనుషుల కింద రూడితాడు. అలాగే యెహోషువ కూడా ఒక నాటిని తలపుతో ఆ నారు బాత నారిత్కు తిమ్న తెరాహు ఇందని ఆ నాటిని ఆ పట్టణ తిని తలపుతో ಒಂದು ತಲಪ್ತ ಪಟ್ಟಣ ತಿನಿ ಇಸ್ರಾಯೇಲಿಲకి ఇత్తరు అత్కు ಒಂದು తలప్తద్ది గొప్ప ఆశీర్వాదంగా మరి సారవంతంగా మందని భూమి అయ్యో ಅದು మన డూడుకు ఊడటి మన్య ప్రదేశము ఇంజర్ మంతే అదంతా అడవి సనం మందని ప్రదేశతిని అంజి స్వాధీనం తుంగుకొనిజి దానిని బాగు తుంగుకొనిజి అగ్గ యెహోషువ ఓని బతుకంతగిన మత్తాటు మనడు ఊడితాడు. ఊడటి బెచ్చుకు సరుంగు సేవతుంగని సేవకులకింకి మరి బెచ్చుకో సరుంగు నిరుత్సాహం ఎదురు వాసరం అంతే సంగతి మందని పిల్లకు చక్కటి ఆశీర్వాద స్వతంత్రించుకొని జరుమత్కు ఓరి శాంక ప్రార్థన తుంగోరే ఓరికి దేవుడు ఈదని ఈవుకిని పేసి లోక్కిని పేసి భూమిని పేసి ఆస్తిని పేసి అలాగే వాహనికిని పేసి ఓరు ఆశీర్వదించబడతారు మత్కు మరి పాస్టర్ అయ్యలత్త సేవకులకు బెచ్చో సంతోషపరసరం అంతాడు. అత్కు మనాకి ఊడుకు కొన్ని సందర్భకి నిరుత్సాహం ఎదురాసరం అంతే ఇచ్చో యథార్థంగా మతకనిగిన మన బతుకు భారీ ఇంకా ఇగ్గేమినావా భారీ సేవకుడు ఆశీర్వదించబడతకూడదా ఇల్లుపోతే సేవకుడికి విశ్వాసులకి ఇంక మత్తాటు మరి దైవజనుడికి దేవుడు పంతుంగని సేవకుడికి ఇంక మందకూడదా పలుపల ఆలోచన వాసరమంతా అతుకు మన అడిగ ఊడుకు నిజంగా సేవకుడు దేవుటే సొత్తు ఓండు బెసికిగిన ఓనికిల్లో దాని పేసి కృంగి దాయకూడదు మందం దాని పేసి గొప్పగా బెసికి అనుకుండకూడదు. భారత్కు దేవుడు ఒరికి ఆ రోజు లేవీల కింద నొరికి భూమికిని ఆస్తికిని ఆ దేశత బాగా మీదిల్లు దేవుడు ఓని పని తుంగి ఓరు బతకవలించరు కెత్తడు అది బెచ్చో భాగ్యం ఓని పని తుంగటం దాంటే సంతోషం దాంటే బాధ అనిపిస్కన్నా దాంటే బెచ్చో సంతోషము సమాధానం ఇత్తది మంతే అది చాలు. దేవుటి పందిని యథార్థంగా తుంగోరు మత్తస్కే కొరత ఇత్తదానిని లోటు ఇత్తదానిని సేవకుడు బాధపరచరు మతుకు దేవుడు ఊరుకొన్నాడు. ఓడు తప్పకుండా ఓని సొత్తు ఓని స్వాస్థ్యం దైవ సేవకుడు గనక ఓని కణదే రొమ్మటానికి దేవుడు తక్షణమే సహాయం తుంగితో యథార్థంగా నమ్మకంగా దేవుడు పందే మున్నెడికి దక్కటు దేవుడు ఏదంటే వెనుక పొందుకొంటుకటు. అలాగే మనడికి ఊడుకు 20వ అధ్యాయకి వత్తుకు ఓడటి 20వ అధ్యాయతే మనడు ఆశ్రయపుర ఇత్తవు 6 మంతకు ఈ 6 ఆశ్రయపురాగిన
మరి ಬೇನೋರ್ಕಿ ಬೇನಿ ಗೋತ್ರತ್ಕಿ ಪಂಚಿ ಈದಿಲ್ಲೋರು ಲೇವಿಲ್ಕಿಂಕಿ ಈ 6 ఆశ్రయపుర కూడా లేవీల్కిని స్వాధీనతే ఓరి తరిపిని మంతకు ఈ ఆశ్రయపుర దేవుడు బారి ఆ రోజు వాటితో ఎత్తుకు దేవుటే జనತೆ తరిపిని ఓండు బెచ్చో గొప్ప దేవుడు గనక మనకి బెస్కెడికి మనడు బేలా మందవలే బెగ్గ బేలా మందవలే మనడు బేలా మత్కు సాయి మంతడు ఇంజరే కణ్తికి రెప్పత్ శనం కాపాడని దేవుడు మన దేవుడు. అందుసంకే ఆ రోజుకిని దేవుడు బాత ఏర్పాటుతో ఇతుకు బేనుండన్న ఓరంకి ఓరో గొడవాసి పొరపాటిని దెబ్బ తగిలి ఆ బెటోండు డొల్లెత్తుకు పొరపాటిని తగలుతుంది కావలింజరు తుంక్త అత్య అయ్యో కావలింజరు తుంక్త పని అయ్యో. అందుసంకే మరి ఇబ్బెటోండు అస్కే ఓని కోపతిని తట్టుకుండాలో నీ వల్లే డొల్లెత్తో ఇంచుకెచ్చి ఆ బిటోని పొరపాటిని జరగతోని ఇబ్బెటోండు మళ్ళా అత్యతికి ప్రతి అత్య ఇత్తది తొంగకూడదు. దాని గురించి పెద్ద అందరూ చర్చిసందాక కొంతకాలము ఇగ్గ ఆశ్రయపురం ఇత్త అగ్గవాసి ఓండు మిరివాసి దాంటే మందొచ్చు ఓనికి న్యాయం జరగనచ్చు జేపు కూడా ఆశ్రయపురతే మందొచ్చు. అందుశంక దేవుడు ఈ 6 ఆశ్రయపురకిని ఇజ్రాయేల్ మనుషులకింకి ఇత్తొండు. ఇగ్గ మన డూడ్కు ఊడటి మరి ఈ ఆశ్రయపురత్కి దాయనస్కే లేవిలికిని తలిపి దాయవలే ఓరిని తలపుకొంట దాయటానికి వీలిల్లే ఓరి తరిపిని ఓరి స్వాధీనతే మంత గనక. అందుసంక మరి నేడు మనకి ఆశ్రయపురం బాతదిత్కు మన దేవుడే మనకి ఆశ్రయపురం. ఓండు మనకి కొండ కోట ఓండే మనకి బలమత్త దేవుడు అన్నీ ఓండే ఆసిమీనుడు. ఆ రోజు ఇజ్రాయేల్ మనుషులకి ఆశ్రయపురకిని దేవుడు వాడుతుండు. కానీ నేడు ఓని తరిపిని మరి మన తరిపిని మనకి సాయం తుంగటానికి పరిశుద్ధాత్మ దేవుటిని మనకి రోత్తుండు. మనడు తుంగనది తప్ప మంచిదయ్యో ఇంచుకెచ్చి ఊడుకుండటానికి పరిశుద్ధాత్మ దేవుడు ఆత్మ తిని మన లోపల వాడుతాం. అందుకనే దేవుడు వాక్యం కేయితే కదా మరి ఈ ఇంజమందని క్రొత్త నిబంధన మనుషులకి ఇంకత్కు ఆత్మ పూర్ణులు కాసి మందటి ఇంజరే ఓని వాక్యంకి అయితే ఆత్మ పూర్ణులు కాసి మందటికు దేవుటే పరిశుద్ధాత్మ స్వాధీనతే ఓండు కెత్తాటు మీరు నడుముటు ఇంజరే దాని అర్థం. పరిశుద్ధాత్మ దేవుడు మన లోపల మనతో గనక మనడు తుంగనద్ది తప్పయ్యో బేనోడన్న ఓడటంకిల్లోన ఇంజరు దొంగ సాటిని తుంకన్నా పరిశుద్ధాత్మ దేవుడు గద్దిస్తుండు నేను తుంగనద్ది తప్పు ఇంజరే. అందుశంక దేవుటే మనసిని తోటి మీరు నడతవలే పరిశుద్ధాత్మ స్వాధీనతే మీరు నడతవలే. అస్కే మరి ఈ తరతే మనుషులకు దేవుటే కృపతే ఓని కైక్కిని పెరికే ఓని కైక్కిని సాటిని తాసి దేవుడు మనని మున్నెడికి నడిపిస్తూ మనకి ఆశ్రయపురం బాతదిత్కు ఓని కైక్కే మనడు మన శిక్షతినంత భరిస్తదిగిన ఓండి సర్వలోకమంతా కూడా ఓనిని ఆ రోజు ఇజ్రాయేల్ మనుషులకు ఓనిని సిల్వత్ వాడుతారు కదా ఓరేనయ్యో దానికి సంబంధించిన ఆ శిక్షకి అర్హులకు ఆనాటి తరం నేంటి తరం మున్నే మందం తరా కూడా సర్వలోకము కూడా దానికి లెక్క ఇత్తది కెత్తవలే. మనడి భూమితి పుర్రం మందంగానే మన ఆశ్రయపురం దేవుడే గనక వాదని రోజుకి నుండి ఆ దుఃఖకరమత్త ఆ మరణకరమత్త మరి బెచ్చో భయంకరమత్త మరి ఆ నరక ఊబి నుండి తప్పించుకుండవలితుకు దేవుడు కైక్కినగవాసి దేవుటి కాల్కినగవాసి ఓని రక్తతే ఓని నెత్తూరితే మనడు మన పాపకు నొరుచుకొట్టస్కే మనకి ఆశ్రయం. పరిశుద్ధాత్మ దేవుడు మనకి తోడాసి నడిపిస్తారు మనతో. ఈ ఆశ్రయపురకు ఆ రోజు ఇజ్రాయేల్ మనుషులకి అందుకే వాటితో దేవుడు పొరపాటిని బేనొండన్న బేనన్న అత్తి తుంకు మరి
ఓండు ఓనికి సరైన తీర్పు వాదం చేపు ఆశ్రయపుర లోపల కంచి ఓనికి న్యాయం జరగని చేపు దాటి మందొచ్చు. ఇంజి మందని మన ప్రభుత్వ మతుకు మంచి తిని చెడుగా, సత్తి తిని మంచి తిని చెడుగా, చెడు తిని మంచిగా తుంగని ప్రభుత్వకిని మన నడుస్తున్నాడు. కానీ దేవుడి రాకడి వాసందే నీతి తిని మాత్రమే ఈ భూమిత పొరోడికి తచ్చనో అస్కి మాత్రము ఓండు మాత్రమే న్యాయాధిపతి, ఓండు మాత్రమే భూమితే సర్వలోకత మందన మనుషులకి ఇంకి తీర్పుకెత్తని మంచి ఆ తీర్పుకెత్తని దేవుడు, న్యాయంకెత్తని మన తరపుని న్యాయాధిపతి, మంచి ఆశ్రయపురం మనంకి. మరి మీరు ఈ మాట క్యాన్సనీరు కదా, మీరు అలాంటి దేవుడిని తెలుసుకొని మతుకు సంతోషం. తెలుసుకున్నకపోతే తక్షణమే ఈ దేవుడు బారాసిమినుడు బాధానికి ఈ వాక్యం కెచ్చనోరో తెలుసుకుట్టుకు తప్పకుండా వాదని శిక్ష ఇత్త దాని నుండి తప్పించుకుంటిరి. దాని నుండి తప్పించటానికే దేవుడు ఈ భూమిత పొరడికి మనుషునిగా వత్తో దాని నుండి తప్పిసి మున్నెడికి పోయి సోదం దేవుడు మన దేవుడు. ఆ శిక్ష నుండి సర్వ మనుషులకు చిన్న పిల్లతో సహా ఆ శిక్ష నుండి తప్పించుకుండా వాళ్ళ ఇంజరికి యేసు దేవుడు కాలికి నగ్గ వాసనరు. చిన్న పిల్ల పొరగిన దేవుడి ప్రణాళిక, దేవుడి ఉద్దేశం మిందే. మరి నీ పొర్రో నీ కుటుంబత పొర్రో దేవుడి ఉద్దేశం మిందే గనక నిమ్మ ఓని కాలికి నగ్గే మినినే మతుకు మాత్రం నిమ్మ రక్షించబరితి తిని ఆ రక్షణ తిని ఆఖరి వరకు గిన కాపాడుకొనిచోరు మున్నెడికి దక్కటు. మరి నాడితే తోటే యెహోషువ ఇందని నాడి మన్నెడితోటే ఈ యెహోషువ ఇందని పుస్తకము పూర్తి ఆసందే. మరి నాడి తోటే ఆఖరి సందేశం బాద్దో యెహోషువ వాళ్ళకి ఆనాటి జనతకి దేవుడు బాతకెత్తడో, నేంటి జనం అత్త మనకి దేవుడు బాతకెచ్చినాడో క్యాన్స్ కటు మున్నే దేవుడు మనని బెలా నడిపిస్తవలు మున్నెడికి దక్కటు కణుకు పిమ్ముటు ప్రార్థన తుంకటు. యేసయ్యా నీకు వందనకు నేను ములిపే నీ వాక్య తిని క్యాంజరు వత్తం సేవకుల దేవుడు నీ పని తుంగని మా తరిపిని నిమ్మే మా మినోదార్సనద్ది నిమ్మే అయ్యా. మరి బెచ్చో మంది సేవకులకు నీ పందుంగని పాశ్రయ్యలోరు బెచ్చుకో సరంగు దుఃఖతోటే బాధతోటే నిరుత్సాహతోటే మత్తస్కే నిమ్మే సాయం తుంగోరే నడిపిసని గొప్ప దేవుటిని అందుకే బెచ్చుకో వందనక్కెచ్చినమయ్యా. వాళ్ళకి బెచ్చో మంది పిల్ల తుంగో తప్పుకి ఇంక శిక్ష అనుభవిస్తున్నోరు బెచ్చో మంది మినోరయ్యా. మా లోకతే అయ్యా బెచ్చో మంది జైలుకిని పాలాసి తుంగో తప్పింగ్ కూడా శిక్షతే మందని ఓరు బెచ్చో మంది అలాంటి ఊరిని విడిపిసా ఓరు కణిదేరు ఉమ్మి ఊరికి విడుదలేమయ్యా. వాళ్ళకి అయ్యా మరి నీ ప్రార్థన అవసరతని కోర్త ప్రతి పిల్లత్ కూడా నిమ్మ సాయం తుంగ అందరిని స్వస్థపరచ అందరిని బాగుతుంగా అందరికీ సాయం తుంగరు మున్నెడికి నడిపిసింజరే ఏసైతి బెదర్తి మాట అంత తలపురమినం తండ్రి ఆమెన్.